มันเกิดหยังขึ้นครับพี่น้อง พระเอกแบงค์ร้อย ออกมาโพสต์ร่ายยาวถึงอุ๋งอิ๋งแบบนี้ ก่อนสิไปฟังเรื่องราวความเป็นมาเป็นไปจังใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาฮอดสวยๆ แหน่จักนิดจักหน่อยครับ 9 โมงครึ่งโดยประมาณ ข่าวๆ ความเคลื่อนไหวของหลาน้อยอุ๋งอิ๋ง ล่าสุดครับ เมื่อบ่กี่นาทีที่ผ่านมา ขอบคุณมาลัยจากพ่อๆ แม่ๆ FC ที่มาให้กำลังใจหนูเด้อจ้า ขอบพระคุณพ่อๆ แม่ๆ ด้านหน้าเวที ที่มาให้กำลังใจสาวน้อย ขอบพระคุณที่ซัพพอร์ตหนูเด้อจ้า มื้อคืนหนูมีความสุขอีหลีจ้า พ่อๆ แม่ๆ ให้การต้อนรับหนูและทีมงานเป็นอย่างดีเลยจ้า ขอบพระคุณความฮักแพงที่มีให้สาวน้อยเด้อจ้า หนูขอขอบพระคุณผู้อยู่เบื้องหลังของหนู และคอยบอกคอยสอนหนูในแต่ละโชว์เด้อจ้า ขอบพระคุณพ่อโจ แม่นุช พ่อนนท์ แม่บี ย่าสุภาพ และทีมงานผู้บริหารที่มอบโอกาสดีๆ ให้หนูเด้อจ้า ขอบพระคุณที่มอบสิ่งดีๆ ให้หนูและครอบครัวหนูเด้อจ้า หล่ามีความสุขหลายๆ จ้า ฮักพ่อๆ แม่ๆ เด้อจ้า ขอบพระคุณมาลัยจากไลฟ์สดช่องพ่อแม่อุ๋งอิ๋งลำเพลินออฟฟิเชียล พ่อนนท์ แม่บี พ่อจอย แม่เมย์อเมริกา แม่ฮักบัวใหญ่ แม่พิชชาภา นั่นคือความเคลื่อนไหวของหลาน้อยอุ๋งอิ๋งครับพี่น้อง ที่ออกมาส่งงานเป็นประจำ หันมาเว้าเรื่องราวของพระเอกแบงค์ร้อย พี่น้องมิตรหมอแคน แฟนหมอลำ ณ ปัจจุบันหลายผู้หลายคนก็คงจะฮู้จักดี หลายคนก็ยังบ่ทันฮู้จักปานใด พระเอกแบงค์ร้อยนั่นก็คือ เป็นพระเอกประจำทีมงานสาวน้อยเพชรบ้านแพง เป็นทั้งพระเอก เป็นทั้งแดนเซอร์ และก็อีกแผนกหนึ่ง อีกอาชีพหนึ่ง นั่นก็คือดีไซเนอร์ครับ หลายชุดของหลาน้อยอุ๋งอิ๋ง เกิดจากพระเอกแบงค์ร้อย เฮ็ดงานสารพัด ถึงแม้สิมีเวลาน้อย แต่ผลงานไม่ได้น้อยครับ ผลงานโชว์ออกมาดี พระเอกแบงค์ร้อยออกมาเคลื่อนไหวแบบนี้แล้วครับพี่น้อง สำเร็จไปอีกหนึ่งชุด ชุดใดครับพี่น้อง ชุดของหลาน้อยอุ๋งอิ๋ง ล่าสุดของล่าสุด นี่แหละครับ เป็นชุดนี้นะครับ ใส่มื้อคืนนี้ เป็นชุดนี้ครับ นี่คือชุดของหลาน้อยอุ๋งอิ๋งล่าสุด พระเอกแบงค์ร้อยได้ออกมาเคลื่อนไหวแบบร่ายยาวแบบนี้แล้วครับ สำเร็จไปอีกหนึ่งชุดกับชุดที่ตั้งใจไว้ เคยคุยกับพี่เอไว้ตั้งแต่ก่อนจะปิดฤดูกาล ว่าจะทำชุดให้ของขวัญวันเกิด แต่คิดดูแล้ว ช่วงเวลานั้นเป็นช่วงปิดฤดูกาล ถ้าทำไว้ตอนนั้นคงไม่ได้ใส่แน่นอน เดินพาหุรัดตอนนั้นพี่เอเลยให้ซื้อผ้าผีเสื้อเก็บไว้ แล้วบอกว่าเผื่อวันไหนเราทำ เราก็ทำผ้าแบบนี้แหละ มันดูน่ารักดี ไม่อยากได้ชุดเพชร อยากให้มีชุดแบบแนวเราทำบ้าง พอจะเปิดวง เลยคิดว่าจะทำ แต่ก็มีเหตุการณ์ที่ทำให้ต้องหยุดไปสักพักกับชุดนี้ เพราะคนที่ซื้อผ้าหนีไปเที่ยวเล่นบนสวรรค์ซะแล้ว แบงค์ร้อยคิดว่าถ้าวันไหนที่ตัวเองพร้อมจะทำชุดนี้เพื่อไม่ให้ติดค้างคำพูดต่อกัน และเพื่อทำตามความตั้งใจของตัวเองด้วย ยกจากวันเกิด มาเป็นวันวาเลนไทน์ รักกันนะเธอ ถึงมันจะดูธรรมดาไม่ได้มีอะไรเยอะ แต่พอส่งเธอเดินขึ้นออกไปหน้าเวที ฉันแอบน้ำตาไหล คนที่เขาอยากเห็นชุดนี้ เขาคงเห็นแล้วเนาะ แต่เขามองเห็นจากขึ้นบนที่สูง สูงมากๆ เสียดายที่เขาไม่ได้มาเห็นใกล้ๆ แบบเรา น้องถามว่าชุดนี้จากใคร ใครสปอนเซอร์ให้หนู ใครสั่งให้หนู เชื่อไหมว่า แบงค์ไม่กล้าบอกน้องต่อหน้า ไม่กล้าพูดอะไรเลย ได้แต่ปัดไปเรื่อยๆ ปัดไปเรื่องอื่น และบอกว่าเดี๋ยวพูดให้ฟังทีหลัง ใส่ไปก่อน ชุดนี้ไม่ได้มีสปอนเซอร์จากใคร พี่ทำขึ้นจากความตั้งใจของพี่เอง ไม่รู้ว่าจะใส่อีกกี่ครั้ง แต่วันนี้ดีใจแล้วที่ใส่ แต่มีคนชมว่าสวยขึ้นไฟมาก ได้รับคำชมจากเพื่อนๆ พี่ๆ น้องๆ ในวงเยอะมาก ขอบคุณนะครับ ขอบคุณที่ไม่ว่าจะทำชุดไหนออกมา ทุกคนจะคอยชื่นชมและให้กำลังใจตลอด นี่คือคร่าวๆ ครับ ความตั้งอกตั้งใจ นั่นก็คือเฮ็ดตามความตั้งใจที่ได้เคยเว้าไว้กับครูเอนั่นเอง ต้องมาเว้าฮอดหล้าน้อยอุ๋งอิ๋งว่า หล้าน้อยอุ๋งอิ๋งมักสิถามผู้ใดให้เฮ็ด คือหล้าน้อยอุ๋งอิ๋งเนี่ย แม่นหยังต้องถามที่มาที่ไป เพราะว่าสิได้ขอบคุณถืก เพิ่นสิได้ขอบคุณที่เพิ่นเฮ็ดมาให้จั่งซั้นจั่งซี้น่ะ ความที่หล้าน้อยอุ๋งอิ๋งเป็นคนที่บ่อยากใส่ของผู้อื่นซื่อๆ อยากรู้จักกับคนที่เฮ็ดให้นำ เพื่อสิได้ขอบคุณด้วยความหยังครับ ด้วยความที่ว่าบ่ผิดว่าซั่นเถาะ บ่ผิดตนบ่ผิดโต นั่นคือความรู้สึกของพระเอกแบงค์ร้อย ที่มีความรู้สึกกับชุดที่ตัดให้หล้าน้อย ชุดใหม่ล่าสุดที่ผ่านมา เอามื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ไสพี่น้อง ไปเล่นอยู่ที่จังหวัดสระแก้วเนาะ ถ้าจำบ่ผิด อำเภอวัฒนานคร พี่น้องอยู่ใกล้อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ ขอบคุณที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยง ฝากต้อนกับชุดใหม่ๆ ของหล้าน้อยอุ๋งอิ๋งไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม